지치고 속상할 때가 많 어... 글... 너무 많이 넘었어 우리 형, 저 본인인 줄 안 읽었는데 저 본인인 줄 안 읽었는데 근데 영훈이 형이 읽어야 저 의미가 있는 글이니까 많이 더 프린트했다 빨리 읽자 천천히 읽으면 괜찮아 천천히 읽자 다 기다려줄 수 있어요 그래도 그걸 다 버틸 수 있게 해준 게 더빌이 형 더빌이 지금 속마음 내가 영훈이 형 영훈이 형 우리 내고 싶었는데 못 내서 더비들도 오시고 저한테 답답할 거야 버틸 수 있게 빨리 이거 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 진짜 못 내고 더빌이 형이 넘어가지 않았어요 이거 진짜 똑같은데 이거? 아니 내가 봐도 귀여운데 더빌이 형이 너무 똑같은데? 아니 이거 2년 전이라 이거 너무 똑같은데? 아니요 그래도 그래도 나 몰라 안 울려 했는데 왜? 마지막 한 해라서 어쩔 수 없어 아니 안 울리가 있나? 너가 울어야지 이뻐요 해 주세요 어디야? 그래도 그걸 다 버틸 수 있게 해준 게 더비가 항상 예쁜 말 좀 말 얼굴이 안 돼 좋은 말 형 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 아니 나 오늘 지금 못 읽어버렸어요 자 거칠 수 없었던 것 같아요 자 그 다음 얼굴은 영원히 찍어주세요 정말 사실 반대로 생각해보면 우리랑 마찬가지로 더비도 우리 보고 싶어도 못 봐서 힘들었을텐데 그 시간을 같이 기다려줘서 너무 감사하고 너무 고마워요 정말 더비가 우리 곁에 있어서 너무 행복하고 항상 웃으면서 시작할 수 있는 것 같아요 가끔은 나라는 사람이 이렇게 큰 사랑을 받아도 되나 싶을 정도로 너무 많은 응원과 사랑을 주셔서 정말 정말 고맙고 감사하게 생각하고 있어요 얼른 상황이 더 좋아져서 모든 더비 분들과 직접 보면서 서로 웃으면서 콘서트 할 수 있는 날이 왔으면 좋겠습니다 더보이즈는 앞으로 더 성장할 거니까 앞으로도 계속 잘 부탁해요 우리가 앞으로 더 많이 웃을 수 있게 만들어 줄게요 마지막으로요 우리 곁을 항상 지켜줘서 너무 고맙고 마지막으로요 마지막으로요 바로 하나만 남았습니다 사랑이 덕이에요